ต่อไปนี้ ผมป้อหนานตัน ดวงมณี อายุ 70 ปี๋ อยู่บ้านหนองอาบจ๊าง อำเภอแม่ริม จังหวัดเจียงใหม่ จะได้แสดงพระธรรมเตสนาพระไตรปิฎก เล่มตี้ 5 เรื่องสิงคาลสูตร ผูกตี้ 5 ขอเจิญบรรดาต้านผู้สดับฮับฟังตังหลาย สดับฮับฟังได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตว์เจ้าก็ยังยกยอยาว เอายังลำคำอันนั้นเมือสู่เฮือนแห่งตนแล้ว ก็แจกลำคำอันนั้นเป๋นสามส่วน ก็กันตำบุญตังหลาย เป๋นต้นว่าหื้อตาน รักษาศีล ภาวนาใจ๋ใจ๋ กันว่าเมี้ยนอายุก็ได้ไปต๋ามกำแห่งต๋นวันนั้นนา อิติ ภะคะวา อิทัง ธัมมะเตสะนัง อาหาริตวา อภิสัมพุทโธ ตั๋ว อิทัง คาถามหา เมื่อนั้นผู้พระพุทธเจ้าได้ตรัสพญาสัพพัญญูเป๋นคู่แล้ว ก็จึงนำเอามายังธรรมเตสนาเป๋นคาถาว่าดังนี้ โย ปะเทนะ จิตเตนะ กะหะมะทะมะนะโส ปะนา ภาเวติ กุสะลัง ธัมมัง โย กะโป กัสสะปะติ ปุณาเตสัญโญ นาคายา เป ขะเว ดูราภิกขุตังหลาย โย นะรา อันว่าคนผู้ใด กะหะมะนะโส มีใจ๋ใสสัตย์งาม เป๋นดังคำเหตุปราศจากอกุศลกรรม มีต้นว่าโลภะและมัจเฉรธรรม อันกระตำโอวาท เอาเรือนได้เข้าของเงินคำแล้วมาปันเป๋นเก้าส่วน หื้อตานโดยต๋นและไหว้บริโภคจุวันดังอั้น ปุคคละผู้นั้น บ่ตวยจากเข้าของเตียน ย่อมจ๋ำเริญเข้าของสัมปติอันเป๋นโลกิยะในจั่วนี้จั่วหน้า คนคฤหัสถ์อันมาใค่รักษาศีลเป๋นสามส่วนก็คือว่าสังรวมใจ๋หื้อไก๋แต่ทุจริตตังสาม เรียกว่าได้รักษาศีลตังมวล จุอันเป๋นดังจายผู้อันได้ลำคำมันเป๋นปันเป๋นเก้าส่วนไว้ในใจ๋แล้ว จึงได้ลำคำอันนั้น ปุคคละผู้มีผญา อันยังจ๋ำเริญยังบุญกรรมไปใจ๋ๆ ก็เปื้อจักหื้อเถิงนิพพานธาตุอันสุขเกษม ก็เปิงว่าจักหื้อเถิงอรหันตาผละ อรหันตาหื้อเสี้ยงอาสวะธรรมโดยลำดับแต่แต๊จริงแล จายผู้ใด ลำคำนั้นมาปันเป๋นเก้าส่วนในใจ๋แล้วก็ยกขึ้นมาไว้ ณ วันนั้น คือตถาคตาต๋นแจกศีลตังมวลเป๋นสามส่วนไว้หื้อคนได้รักษาในกาละบัดนี้และจาดกอันนี้ พระพุทธเจ้าก็ได้สำแดงก๋านอันแจกเข้าของหื้อเป๋นเก้าส่วนดีหลี มีโดยประก๋านฉันใด สิงคาลสูตรก็ดี ก็มีโดยประก๋านดังกล่าวมานี้ดังอั้นแล ตัสมา จันติกัง วารุวันเตนะ โสตุจโน ปาณาติสาสะตะปัง เหตุดังอั้นบริษัทฝูงอันได้สดับฮับฟังจาดกก็ดี ได้สดับฮับฟังยังสิงคาลสูตรก็ดี ก็เปิงมีปฏิบัติต๋ามนัยยะดังพระพุทธเจ้าเตสนาสั่งสอนไว้ในดีหลีนิยะ สัพพะเป สันติ ก่อนจักมีเข้าของเงินคำมันตั้งอยู่จ๋ำเริญเข้าของแถมยิ่งกว่าเก่า นิติทะนัง นาปัสสติ ปุทธาสนัง เข้าของอันนั้นบ่ห่อนจะสูญหายเสียสักคาบจะแล อากิปิญจะอุณาติ แม้นว่าไฟก็บ่อาจจักไหม้ได้ อุตตะกัง บุณาติ ก็หาอันจักวิไลได้ มหาราชาท้าวพญาต๋นใดก็บ่ข่มเหงเอาได้ และโจโรปิ นาเลปติ แม้นว่าโจรก็บ่อาจจะคุบเอาได้ จายผู้นั้น อภิเยหิ ปะเตหิ เข้าของอันนั้นก็บ่สูญหายแก่ปี้น้องเผ่าพันธุ์วงศา บ่อันบ่ลักแล เป๋นคนจังต๋นสักเหตุสักอัน เหตุเข้าของต๋นปันไว้นั้นเป๋นเก้าส่วนนั้นต๋ามอันต๋ามธรรมแห่งพระพุทธเจ้าหาเตสนาว่า มาคะลาวะเสนตสันเต โภเกนิสานิยาปัญจอานิสัง เสสะเสสะเพติ คนคฤหัสถ์ผู้มีปัญญาอันตั้งอยู่ในคฤหัสถ์เหย้าเรือนอาศัยซึ่งเข้าของเรือนย่อมได้อานิสงส์เก้าประก๋าน อัตตะอัตตะนังสุเข ก็จักหื้อจ๋ำเริญอยู่สองประก๋าน คือว่ากายิสุขและเจตสิกสุขทุกเมื่อ มาตาปิตาโล อันนึ่งป้อแม่ป้อผู้เฒ่าผู้แก่แห่งต๋นก็จักป๊นจากตุ๊กข์สุขสำราญนั้น ปุตตะกะละมังปะโลสิเส อันนึ่งก็จักหื้อลูกและเมียต๋นได้กระตำก๋านเลี้ยงจีวิตง่าย มิตตามัจเจ อันนึ่งและสหายตังหลายก็จักหื้อจ๋ำเริญสุดบ่ขาด สมะนังพราหมณะสุตตะสุขินัง อันนึ่งคือว่าหื้อตานแก่เจ้า เจ้าสลมมณพราหมณ์ต๋นมีศีลนั้นเป๋นส่วนอันต๋นวากไว้ได้เสวยเมื่อไปหน้า คือสมบัติในเมืองฟ้า คนคฤหัสถ์ผู้มีปัญญาอันอยู่ในคฤหัสถ์เหย้าเรือน อาศัยซึ่งเข้าของย่อมได้อานิสงส์ห้าอัน โดยนัยยะดังพระพุทธเจ้าเตสนามานี้ และปัณฑิโต คาละมาจันโต คฤหัสถ์ในคฤหัสถ์ สุขะปะเตนโต อันมาปรารถนาสุข อิทะโลเก ปะโลเก ในโลกนี้และโลกไปหน้า นาทุจจาริจเล ก็บ่เปิงจักกระตำก๋านอันผิดโดยเมียต้านสักอัน สังผู้นัยยะได้กิ๋นอาหารอย่างใดดังอั้น อันเป๋นของประณีตจ๋ำเริญใจ๋อันล้ำ อย่ากิ๋นปอขิงเดียว หื้อแจกจ่ายไปแก่มิตรสหายปี้น้องเปื้อนบ้านจุคน นิวาตะวุฒิ หิเมปาติ อันย่อมอย่าประกอบโดยมานะสะหาว อันนาทักขิโน เจียรจาโดยถ้อยกำอันอ่อนละเอียด หื้อควรฮักและจ๋ำเริญใจ๋แก่ทุกคน สุนากันโต อันประกอบไปโดยแก้วภาวะและนา ก็และนา บ่ฆ่าหญ้ายานสักอันแล เอกาปิ หื้อมีใจ๋อินดูคุณหายังสัตว์อันเป๋นของเลี้ยงของดูจุอัน มันอย่ากระตำกรรมอันบุบตี๋ หื้อเขาได้เป๋นตุ๊กข์ หื้อเขาได้เถิงสุขอยู่ตั๋ว สังคโห อันกระตำสังคหะแก่มิตรสหาย และสังคหะโดยวัตถุตังเก้า มีต้นว่าเข้าของวัตถุตันควร หื้อนิมาสัมมากิละโน อันกระตำกรรมอันใดก็หื้อพิจารณาดูก่อนแล้วจึงกล่าวว่า สิวะลา นิจจาสะโต อันว่าหื้อมีห้าอันตุ๊กเมื่ออย่าขาด อัปปะมาเต อย่าได้ประมาทในกุศลบุญ มีต้นว่าหื้อรักษาศีล กิจจะมโน มีปัญญาอันลำเปิงหันโต้ษในสงสาร หันคุณในนิพพาน ย่อมระลึกเถิงคุณแก้วตังสาม และคำมะกาโม อันย่อมจะดับละฟังธรรมิกะสันโต ปะหุสันเต อันเตียนย่อมเข้าไปเสพกับนักปราชญ์ผู้นึ่งมีศีล มีปัญญาอันได้สูตรมาก และธรรมหื้อฮู้หันอันเป๋นบาปเป๋นบุญ อันเป๋นคุณและเป๋นโต้ษแจ้งจุอัน คฤหัสถ์ผู้นั้นปฏิบัติต๋ามคาวา พวกนี้ย่อมจ๋ำเริญปฏิสัญญาสะปริวารในจวนนี้จวนหน้าทุกคนแต๊เดลี ติภะคะวา เอเต มังเก ตะมุตตัง ปะริสาสะโล วะติวะเน อาคาระอายัง กิละอาปะกิบุกะมุขัง กิงสักการะ เปื้อหื้อเว้นจากบาป อันเว้นจากเปิง เสพด้วยบุญอันเปิง ก็โดยลำดับต่อเต้าเต้านี้แล้ว พระพุทธเจ้า ลบกำปะลังมาว่าดังนี้ ดูกราลูกคหบดี คฤหัสถ์ผู้เป๋นอริยะ สาวกะละเสียยังอกุศลธรรมอันเป๋นกั๋นตำบาปด้วยเหตุเก้าอันนั้นแล เว้นจากกองอันถ้วยและเข้าของ ด้วยเหตุหกอันนั้นแล เสพมิตรผู้ดีกับด้วยเหตุตังหลาย 16 อันนั้นแล ตั้งไว้หื้อตั้งหื้อมันยัง คาวาสยาวเรือนนั้นเป๋นอันกั๋นตำเลี้ยงลูกและเมียแห่งตน หื้อแป๋งมือหื้องามเมียหื้อดีแล นึกปามาติวันเนตั๋วย่อมเจ็ดโดย เสียยังน้ำมูกน้ำลายแห่งกูบ่ขาด ตันกัณหาตั๋วก็ย่อมมาอาบน้ำจำระไล้ ละตะจันโดยเข้าขมีหื้อผัวหนังในใส มาลากันดะบิเลปะเนหิ มันดาเดตั๋วย่อมประดับวงกะเนื้อต๋น ตัดดอกไม้ไล้ละตะจัน กันดะของหอมบนโต พระโตพันธุปฏิกามิ ย่อมเลี้ยงดูอุปถากยังกู ใหญ่ดังอั้นแล้วแล สาหังวัจจะเน มหาละเกมิจฉาติ บัดนี้กูป้อยจักเลี้ยงป้อแม่แห่งกูและอันเฒ่าแก่เสียแล้วแล โดยอันปฏิบัติมีต้นว่า จำระตี๋นมือและเติกตักน้ำมาอาบทุกวัน หื้อข้าวปะโภชนะอาหารแก่ป้อแม่แห่งกูกิ๋นเตอ อันนี้เรียกว่าได้ก๋านตำตอบบุญคุณแห่งป้อแม่ โดยก๋านปฏิบัติอันเป๋นปฐมะอันนึ่งก่อนแล อะหัง อนัตโต ตะโน กัมมะเท เป๋นตั๋วอันนึ่งเล่า กูผู้เป๋นลูกควรละก๋านแห่งกูไว้ มาตาปิตุนัง ราชกุณาลาติ อุปัจจานากิจจา กริษณี ก๋านอันเกิดมีแก่ป้อแม่แห่งกูในตี้ยาก เป๋นต้นว่าในเฮือนต๊าวพญา หื้อเป๋นประโยชนะแก่ป้อแม่แห่งกู อันนี้แลได้จื้อว่า ตอบบุญคุณแห่งป้อแม่อันถ้วนสอง และกุลวะละกุลวังเสตัง เปสานิ อันนึ่งเล่า กูผู้เป๋นลูกนี้ ป้อและแม่แห่งกูยังตั้งไว้ยังวงศาสืบสกุล อธิบายมาว่าดังนี้ ลูกผู้ใดบ่หื้อ ฉิบหายเสียยังไร่นาและสวนก็ดี ก็บ่หื้อฉิบหายเสียยังข้าวของ เป๋นต้นว่าแก้วแหวนเงินคำ อันเป๋นข้าวของแห่งป้อและแม่ หากฮักษาไว้ดังอั้น ลูกผู้นั้นได้จื้อว่าตั้งไว้ยังวงศาและขกูล บ่หื้อขกูลฉิบหายเสีย และอธรรมี กะวังเสนทา เป๋นโต ป้อและแม่ตั้งอยู่ในขกูลวงศา อันเป๋นอันผิดธรรมบ่จอบ ย่อมกระทำบาปดังอั้น ลูกผู้นั้นก็นำป้อแม่แห่งตนหื้อออกจากวงศาอันผิดธรรม หื้อตั้งอยู่ในวงศาอันดี มีธรรมนั้นก็ได้จื้อว่าตั้งอยู่ในวงศาสืบขกูล และบัดนี้ได้จื้อว่าตอบบุญคุณแห่งป้อแม่ บ่หื้อขาดขกูลอันถ้วนสามได้ อิตัง ปะสันทะยา วุตัง กุวะลัง เสตัง เปติมิติ เหตุดังอั้นพระพุทธเจ้า อาศัยอัตถะอันนี้จึงเตสนาหื้อแก่ลูกกบดีว่า กุลัง วะวังสัง สุตวา เปมิ ดังนี้ ตาจักนังมี อันนึ่งเล่า กูผู้เป๋นลูกนี้ควรจะไต่ต๋ามกำสั่งสอน อันจักหื้อได้เข้าของอันป้อแม่ปี้น้องหื้อนั้นแล มาตาปิตา โล โอวัตตามโน มิจฉาปฏิตายะ มณิจัง เพตวา บุตตกาลิโล นะจา โอวัตเตมิติ โดยอธิบายแห่งลูกกู ผู้อันมักว่าดังนี้ ป้อและแม่นั้น ในเมื่อผู้มีเป๋นลูกนั้น บ่ฟังกำสั่งสอนสักอัน เตียนย่อม ก๋านต๋ามผิดกองดังอั้น ก็จักนำไปสู่กั๋นว่า ตี้พิจารณาถ้อยกำ ก๋านต๋ามหื้อเป๋นลูกผู้ร้ายนั้นแล เมื่อดังอั้นลูกผู้ร้ายอันนั้น มันก็บ่ควรแก่เข้าของอันป้อแม่เปิงหื้อนั้นแล เมื่อลูกผู้นั้นฟังถ้อยกำก็บ่ก๋านต๋ามผิด ตั้งอยู่ในกองอันดีดังอั้น ป้อและแม่ก็จึงก๋านต๋ามหื้อลูกดีนั้น หื้อเป๋นตี้จะเป๋นเจ้าแก่เข้าของ และสืบเจื้อขกูลนั้นแล เหตุดังอั้น จักได้เข้าของแห่งป้อแม่แห่งกู กูก็จักไต่ต๋ามกำสั่งสอนอันนั้น อันนี้ได้เรียกว่าลูกผู้ได้ตอบบุญคุณแห่งป้อแม่ อันได้ไต่ต๋ามกำสั่งสอนอันถ้วนสี่ และ ทักขิณัง เตปะปิตานัง มาตาติวาเสสันโต ยะถาปะลัง อนุปาทิ อันนึ่งเล่า ผู้เป๋นลูกนี้ ในเมื่อป้อแม่แห่งกูต๋ายไปแล้ว กูจักก๋านทำบุญหื้อส่วนบุญแก่ป้อแม่แห่งกูอันต๋ายไป กูก็จักหื้อตานเฉพาะแก่ป้อแม่แห่งกูจะแล อันนี้เรียกว่าตอบบุญคุณ โดยอันส่วนบุญเมื่อหาป้อแม่บ่ถ้วนสี่ถ้วนห้า และดูราลูกกหบดี อันว่าป้อแม่อันเสมอดังทิศหนวันออก อันผู้ลูกควรอุปัฏฐากตอบบุญคุณ นั้น โดยเหตุประก๋านดังนี้แล ปัญจะหิ โข คหปติ ปุตตะ เอนะ เอเนหิ มาตาหิ ปิตุโร ปุตตัง อนุกัมปิ นันติ เสวันติ สิปัง เส คหปติ ปิตุ ปิตาโร อนุกัมปิ ดูราลูกคหบดี และลูกป้อและแม่อันเอ็นดูคุณหาลูก โดยเหตุห้าประก๋านดังนี้ ปะปานิวาเรนิ คือว่าป้อและแม่ห้ามลูกเต้าหื้อเว้นจากบาปตังหลาย ปาณาติปาตา อทินนาทิ ธัมมิกาลา สัมปราชิกัง ปะทาตถา ตะมา เอวังรูปัง กาลิสานิ สินนาวา เรนติตัง โหติ โดยอธิบายว่าดังนี้ ป้อและแม่ควรจะกล่าวโต้ษอันนี้ อันนาแห่งปาปกรรมเป๋นต้นว่าปาณาติบาตนั้น โดยกำว่าดังนี้ ตาตา ดูราลูก อันผู้เป๋นลูกอย่ากระทำบาปกรรมอันบ่ดีนี้โต ดังนี้ว่าอั้น ตี้ผู้เป๋นลูกนั้นบ่ฟังถ้อยกำ กระทำบาปกรรมเป๋นต้นว่าปาณาติบาตดังนั้นดังอั้น ป้อแม่ก็ควรตีผู้เป๋นลูกนั้น และอันนี้เรียกว่าป้อแม่เอ็นดูคุณหาลูกอันห้ามบ่หื้อกระทำบาปอันนึ่งควรจะแล กาละญาณวานิ เสวันติ สิมะมา ตานิ นิพนธุ ประก๋านนึ่งเล่า ผู้เป๋นลูกอันป้อแม่ควรหื้อตั้งอยู่ในบุญ เป๋นต้นว่าหื้อลูกต๋นได้สดับฮับฟังพระธรรมเตสนา และจ๋ำศีล อทินนาทานะ ปิณฑิปาโต วิหารปัตตวา ดุจดังนายอนาถปิณฑิกะเศรษฐีได้จ้างคำปันนึ่งหื้อลูกต๋นผู้จื้อว่าปาละกะกุมาร ไปสดับฮับฟังพระธรรมเตสนาจ๋ำศีลนั้นแล อันนี้เรียกว่าป้อแม่เอ็นดูคุณหาลูกจะโดยจ๋ำหื้อไปฟังธรรมจ๋ำศีลนั้นแล อันความทุกข์ครบถ้วนสองนั้นแล สิกขาเปติ อัตตาโน โอวาทะติ ตาภาวาวัตวา อัตถิโน สิปา สิกขาเปติ ประก๋านนึ่งเล่า อันลูกต๋นอันป้อแม่แห่งลูก ว่าลูกต๋นอันอยู่ในกำสอนแห่งป้อแม่แล้ว ควรหื้อเฮียนเอาศาสตราศีลเป๋นต้นว่า ทุตตะกัมมานะ 3 วงศา อันเรียกว่าป้อแม่เอ็นดูคุณหาลูกหื้อเฮียนศาสตราศีล 10 อัน อันถ้วนสามนั้นแล ปฏิรูปะเตสะราชานัง โยเจนติ จารุรูปะเตติ อนุรูเป ประก๋านนึ่งเล่า ป้อแม่ควรปลูกแป๋งยังลูกจายแห่งต๋นหื้อมีเมียเป๋นหื้อ และปลูกแป๋งยังลูกญิงหื้อมีผัว โดยอันควรแก่สิ่งนี้ ต้นว่า คกุกุละ ในศีลและรูปแห่งต๋น อันนี้เรียกว่าป้อแม่เอ็นดูคุณหาลูก อันปลูกแป๋งหื้อกระทำฆราวาสเหย้าเรือน อันเป๋นถ้วนสี่นั้นแล ยะเจตวะสันเน โดยประก๋านนึ่งเล่า ป้อแม่ควรหื้อเข้าของแก่ลูกในกาละอันควร หื้อนิจจะปัจจโย กาละปะโย กาละอันแม่ควรหื้อเข้าของแก่ลูกนั้นมีสองประก๋าน คือว่าก๋านอันควรหื้อจริงหื้อดีก็ดี นิจจะเน เนเตนเตติ ดังลือแลว่าอั้น ทุกเมื่อดังลือแล ควรหื้อจริงหื้อ นั้นจาแต๊แล ป้อแม่หื้อเข้าของแก่ลูกใจ๊ๆ นั้นโดยกำว่าดังนี้ ดูรา เจ้าผู้เป๋นลูก เจ้าจุ่งเอาเข้าของจ่ายอันนี้เจ้าแล เจ้าจุ่งกระตำคุณมีตนว่าหื้อตานโดยเข้าของอันนี้เต๊อะ ป้อแม่อันหื้อเข้าของแก่ลูกดังนี้ จื้อว่าหื้อตานทุกเมื่อแล สิกขา ละนาปังคาวาหิ วิวาวาติ เป๋นตี้ป้อแม่หื้อเข้าของแก่ลูกในกาละเป๋นต้นว่า เมื่อผูกผมเป๋นเกล้าจักดาก็ดี ก็หื้อตี้นึ่งในกาละเมื่อลูกญิงสามมาหื้อแก่ลูกต๋นก็ดี ในกาละเมื่อส่งหื้อลูกสาวไปในเฮือนต้านก็ดี ก็หื้อตี้นึ่งแล ป้อแม่อันหื้อเข้าของแก่ลูกดังนี้แล้ว จื้อว่ามีในกาละอันควรแล ปัจฉิมกาเลนะ ปัณหะ อิติ กุสลัง กะโรหิติ เตติทิ อัญญันติ ประก๋านนึ่งเล่า ป้อแม่อันนอนอยู่เหนือจอง เมื่อจักใก้ต๋าย กำว่าเข้าของแห่งลูก โดยกำว่าดังนี้ กูก็หื้อเข้าของฝูงนี้แก่เจ้า และเจ้าจุ่งกระตำบุญ มีตนว่าหื้อตานเข้าของตังหลายฝูงนี้เต๊อะ ป้อแม่ก็หื้อเข้าของแก่ลูกดังนี้ ได้จื้อว่าในกาละอันควรหื้อแล อันนี้เรียกว่าเอ็นดูคุณาลูก โดยอันหื้อเข้าของแก่ลูกถ้วนห้า แน่ ดูราลูกคหบดี ลูกป้อแม่อันเป๋นปิศาหนวันออกนั้น ฮู้เป๋นลูก หากควรอุปัฏฐากตอบแตนคุณ โดยเหตุตังหลายอันป้อแม่แห่งตนเอ็นดูคุณาลูกตน โดยเหตุห้าอันนี้ฝูงนี้แล เอวัมมัสสะ ปุเรติสสะ ปฏิทินโน เขมา อธิพญา ดูราลูก